ส้นทาง อันบ่มีผู้ใหญ่บ้านผู้ดี กลางทางบ่จักดอก แต่หลับไปแล้ว ลุง ผู้ใหญ่หมู่ 6 ไปไหน บ่มา เราบ่มา เราเครียด บ่มาบ่ เราเครียดให้เมียเรา อยากจะนั่งไปยังล่ะวะ เราว่าคันเมียไปข่อยบ่ไปดอก เราว่าซั่น คันไปก็นั่งผู้หนึ่งนั่งหัว ผู้หนึ่งนั่งท้ายนะครับ นั่งใกล้กันบ่ได้แล้วว่า ร่วมทางกันบ่ได้เห็นบ่ นั่นล่ะมันกินบักดัน อยู่สองคนบอกกันดีดี บัดพี่น้องไปหาทำท่าให้กันนะครับ ญาติพี่น้องกินข้าวแลงนำ ไม่มีกิน ไม่มีกินเอาบักดันไปให้ ว่า พี่น้องนะครับ พี่น้องอยู่นำสายทางก็มีนะครับ มื้อนี้ขาดท่านประธานนะครับ อาจารย์กวีศิลป์ ยากหญ้านะครับ อันหนึ่งหญ้างัว อันหนึ่งหญ้าตั๊กแตนนะครับ โอ้ย ตอนนี้กำลังยาก เมื่อวานผู้ใหญ่บ้านหมู่ 9 ให้ สท. อยู่ว่า หาเรื่องยากใส่เจ้าของ แล่นหาหญ้าให้ตั๊กแตนนะครับ กินหลายนะฮะ เมื่อวานนี้นะครับ เอามาคนหนึ่งมายังข้าวเดียวหมด ตอนนี้ยิ้มแย้มแจ่มใสเด้อพี่น้องเด้อนะครับ เพราะว่าอาจารย์กำลังช่องยูทูบเขากำลังถ่ายทอดสดให้พี่น้องออกช่องยูทูบอยู่นะครับ ผู้ใดว่าในท่าปากท่าลิ้นก็เท่าท่า กระเทียมปากบัวแดง ผู้ลางคนก็บ่ได้ท่ายาก เพราะว่าเคี้ยวหมาก มีอยู่บ่เอ่ย บ่มีเนาะ คุมื้อนี้มันยุคเคี้ยวหมากกันเนาะ สีแข้วก็บ่มี เพราะพ่อใหญ่ไฮเราบ่อยู่แล้ว สีพ่อใหญ่ไฮเราบ่เคี้ยว แต่ว่าสีแข้ว ฮะ ที่นี่บ่มีคนล้างหน้าเนาะ เมื่อคืนนี่ตื่นตี 2 ไล่ไปหาพยาบาล ตื่นเอ้ย ตื่น ขอโทษครับ เอาผู้ใดเติมเน็ตได้บอก วัดป่าลำดวนงามล้ำ แหล่งธรรมชี้นำคนผ่าน ให้เบิกบานด้วยศรัทธา มาเถิดพ่อมา เที่ยวขอวังดังเมืองสวรรค์ พี่น้อง ของฝากหลายเติบเลย